시작. 누나! 안녕하세요. 레미 아빠 여러분들. 오늘은 포켓몬스터 놀이를 해볼 거예요. 제가 하람이의 누나죠? 그리고 아빠 없이 하는 거예요. 그러니까 저희 별명이 쭈거든요. 피카츄. 누나쭈. 아무튼 누나쭈랑 이브이 있잖아요. 저는 하람이한테 맨날 하람이가 나를 보면 뿌이뿌이 하잖아요. 안 봤을 수도 있었는데 아무튼 그래요. 그래서 이브이는 뿌이뿌이 뭐 아니야. 아무튼 그렇게 할 거예요. 그리고 또가스는 애들이 자꾸만 돈가스라고 해서 저 또가스 대신 돈가스를 할게요. 하나 또 뭐 할까? 하이리? 꼬부기. 꼬부기는 안 하고 뮤를 할게요. 그냥 뭐 다른 거 없어. 자, 시작. 엄마 트레이너예요. 하람아, 엄마가 꼭 누나쭈를 잡아줄게. 누나. 화이팅! 누나. 우리 하람이에게 누나쭈를 잡아줄게요. 화이팅! 누나쭈가 나타나야 잡아주지. 누나. 자, 나나 열매 먹어라. 얍! 달. 열매를 너무 많이 먹었다. 누나. 자, 포켓볼로 할까? 슈퍼볼. 슈퍼볼로 할까? 마스터볼. 하이퍼볼로 할까? 하이퍼볼. 그리고 마스터볼. 그리고 이거는 히트였는데 거다이. 더하지 마. 거다이 볼로 할게요. 자, 누나. 하이퍼볼. 커브볼로. 자. 엄마 그거 보여요? 직구 말고 커브볼로 던진다. 누나. 야! 타임! 그런데 여기에서 스톱! 포켓볼 던지는데 웃겨서 빵 터지지 마세요. 자, 커브볼! 커브볼! 엄마, 타임! 아, 진짜. 너무 무섭게 돌리지 마요. 자, 커브볼! 누나쭈, 넌 내 거다! 야! 누나들은 잡히지 않았습니다. 자, 라즈 열매, 야! 자, 한 번 더 하이퍼볼로 커브를 던지겠다. 던져주세요. 내 발등으로. 그건 내 마음대로 못한다. 재구가 안 된다. 자, 원해? 하람아? 누나쭈 원해? 누나쭈 원해? 다시 나왔습니다. 야! 누나쭈 잡혔다.